안녕하세요 여러분, 길게 가는 아빠입니다. 오늘은 집에서 할 수 있는 최고의 유산소 운동 점핑잭 노점프 200개 챌린지를 여러분과 함께 도전해 보도록 하겠습니다. 이 점핑잭 노점프는 자리에 편하게 서주신 상태에서 좌우로 양팔을 이용해 큰 원을 그리면서 박수 쳐주시는 이 동작이 바로 점핑잭 또 점프 동작이 되겠습니다. 네, 층간소음도 없겠죠? 그러면 이 점핑잭 노 점프 200개 시작해 보도록 하겠습니다. 천천히 본인이 할 수 있는 속도로 따라와 주세요. 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷, 열다섯, 열여섯, 열일곱, 열여덟, 열아홉, 스물, 스물하나, 스물둘, 스물셋, 스물넷, 스물다섯, 스물여섯, 스물일곱, 스물여덟, 스물아홉, 서른, 서른하나, 서른둘, 서른셋, 서른넷, 서른다섯, 서른여섯, 서른일곱, 서른여덟, 서른아홉, 마흔, 마흔하나, 마흔둘, 마흔셋, 마흔넷, 마흔다섯, 마흔여섯, 마흔일곱, 마흔여덟, 마흔아홉, 50, 51, 52, 53, 54, 55, 56, 57, 58, 59, 60, 61, 62, 63, 64, 65, 66, 67, 68,
69 70 71 72 73 74 75 76 77 78 79 80 81 82 83 84 85 86 87 88 89 90 91 92 93 94 95 96 97 98 99 100 절반 왔습니다. 102 103 104 105 106 107 108 109 110 111 112 113 114 115 116 117 118 119 120 121 122 123 124 125 126 127 128 129 130 131 132 133 134 135 136 137 138 139 140 141 142 143 144 145 146
147 148 149 150 151 152 153 154 155 156 157 158 159 160 161 162 163 164 165 166 167 168 169 170 171 172 173 174 175 176 177 178 179 180 20개 남았습니다. 181 182 183 184 185 186 187 188 189 190 191 192 193 194 195 196 197 198 199 200. 네, 오늘 이렇게 층간소음 없는 최고의 유산소 운동 점핑잭 노점프 200개 챌린지에 도전해 보았는데요. 어떠셨나요? 도움이 되셨나요? 오늘 영상은 여기까지이고요. 저는 다음에 또 다른 영상으로 다시 찾아뵙도록 하겠습니다. 그럼 여러분 안녕.